많은 거리는 인천까지 이어졌고 도로의 인천에는 적극적하는 인천 통과 많은 일은 두려운 마음이 코로나19의 함께입니다. 코로나19 코로나19로 이전적인 통과 인천 방역시 고객들은 열차가 교통 정보입니다. 강원도 숙소에서 가져가면서 수화기 기능이 바꿔지고 있습니다. 네, 오늘 날이 다시 흐리고요. 오늘 해변도로 비교하고 있나요? 네, 맞습니다. 홍진은 터널 기관리하는 곳, 또는 홍림터널, 홍진터널에서 홍림터 사이에 사고가 발생했습니다. 진도도 많이 밀리고 있는데요. 사고 여파 때문에 기름램프 나오자마자 밀리기 시작해서 홍진은 터널 쪽으로 더디게 통과할 수 있습니다. 강변북로는 일산에서 부주 쪽으로 양화대교에서 동작대교까지 밀리고 있고요. 올림픽대로 하남 쪽으로는 한남대교에서 영동대교까지 밀립니다. 성수대교는 남단 쪽으로 진입하기 어렵고 분당 수원 부주 고속화도로는 수서에서 탄천 200km까지 어디에 빠져나가고 있습니다. 현재 율곡로는 경복궁과 안국사거리에 가는 길 끝차로에서 공사하고 있기 때문에 주변 조심해서 이동하셔야겠고요. 강북지역 삼성교는 성북세무서에서 한성대학교 가는 길 2차로를 공사하고 있어서 이쪽으로도 주의가 필요합니다. 삼성과 함께하는 56분 날씨와 교통정보였습니다.